ปาด พี่น้องครับ พุ้นนะครับ มีแต่ดอกเห็ดทั้งนั้นเลยครับ ปื๊ด พี่น้อง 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 อุ้ย ขาวจานพันครับ พุ้นนะครับผม อุ้ย ออกแบบหลายครับผมพี่น้อง ปาด พุ้นนะครับ อุ้ย ขนคิงลุกพี่น้อง พุ้นนะครับ แบบหลายเลยพี่น้อง ดอกเฒ่าก็มีครับ เดี๋ยวมาเก็บนำกันครับ สวัสดีครับ สวัสดีพี่น้องเอฟซี บ่าวบอยเดินดินถิ่นอีสาน แล้วก็พี่ฮูดินถิ่นอีสานครับผม สวัสดีครับ มื้อนี้เป็นเช้าของวันที่ 2 เดือนมิถุนายนนะครับผมพี่น้อง มาเลาะดงคือเก่ากับพี่ฮูดินครับ มื้อนี้คุณยายไพบ่มาครับผมพี่น้อง จังใดก็ฝากติดตามเป็นกำลังใจให้บ่าวบอยกับพี่ฮูดินนี่นะครับ ขอบคุณเอฟซีที่ติดตามแล้วก็คอมเมนต์เข้ามานะครับผม ขอบคุณพี่น้องเอฟซีทั้งเก่าและใหม่นะครับ ที่ให้ความฮักความแพงกับบ่าวบอย แล้วก็พี่ฮูดินนะครับผมพี่น้อง ฝากติดตามสองช่องอ้ายน้องนี่เด้อครับ ฮูดินถิ่นอีสาน แล้วก็บ่าวบอยเดินดินถิ่นอีสานครับ เดี๋ยวมาลุ้นนำกันครับผมพี่น้องครับ มื้อนี้อยู่ดงแถวนา แถวหัวนาครับ อยู่บ้านหนองช้างครับผมพี่น้อง ตำบลหนองช้างใหญ่ อำเภอม่วง 30 ครับ เดี๋ยวมาเบิ่งนำกันครับ สวัสดีครับ ครับ ครับพี่น้อง มาเบิ่งบรรยากาศรอบดงรอบป่านะครับผม อยู่ดงหนองห้างครับ ดงหนองห้าง อำเภอม่วง เอ้ย อำเภอม่วงแล้วครับ ถูกแล้ว อำเภอม่วง บ้านหนองช้างน้อยครับ บ่าวบอยพ้อเห็ดไข่ดอกหนึ่งครับน้อง เห็ดไข่เขียว ดอกแรกแฮงหมานครับพี่น้อง โอ้ย ยังแข็งอยู่พี่น้อง ค่อยๆ ล้างเอา พี่น้อง บ่าวบอยย่างมา มาพ้อเห็ดกอดอกหนึ่งครับ โอ้ เห็ดกอใหญ่พี่น้อง เห็ดกอใหญ่ดอกสวยมาก นะครับผมพี่น้องครับ โอ้ แดงจึ่งขึ่งเลยพี่น้องผม โอ้ ดอกแบบแข็งเลยพี่น้อง ยังดอกสวยๆ อยู่เลยครับ อีกดอกหนึ่งครับผม ดอกที่สามครับพี่น้อง โอ้ย เฒ่าแก่ชราการ เห็ดไข่เขียวครับ หมดแฮงแล้วพี่น้องเอ้ย ก้าวขาก็สิบ่ออกแล้วพี่น้อง มาดงที่สองแล้วครับผมพี่น้อง ดงที่สองก็สิมีบ่พี่น้องผม โอ้ยพี่น้อง เห็ดขอบแป้งดอกหนึ่งครับ นี่ขอบแป้งแกงแซ่บๆ ด้วยพี่น้อง ครับผม ให้เบิ่งนำกันอีกครับพี่น้อง เลาะ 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 แค่แม่นของเขี่ยก็สิล้มแล้วพี่น้องเอ้ย พวกขาก็สิบ่ขึ้นแล้วครับ ล้า ย่างจนขาล้าปางซางพี่น้อง เดี๋ยวมาเบิ่งนำกันครับ ดงที่สองนี่สิมีเห็ดบ่ครับผม เห็ดขอบแป้งดอกหนึ่งครับ ฮะ เล็ม เล็มครับผมพี่น้อง เล็ม เห็ดระเล็มนะครับ เนาะ สิบ่ได้แกงจักถ้วยบ่ครับผมพี่น้อง ของพี่ห้อยดินครับ เห็ดครับพี่น้อง นั่น พ้ออีกแล้วครับ เห็ดเข้าแป้งครับ เห็ดหน้าขาวนะครับพี่น้อง บ้านบ่าวดิน โอ้ เห็ดไข่ก็ได้ปนแล้วครับผมพี่น้อง พี่ห้อยดิน ปนนะ หาไปบ่ได้ขายดอกพี่น้อง บ่ได้กินครับ เดี๋ยวมาเบิ่งนำกันอีกครับพี่น้อง ครับผม มันเหมิดงามมันแล้วบ่จ๊ะ ดอกงามครับ อันนึง เห็ดอิหยังพี่น้อง แม่นเห็ดบ่ น่า อีหลีครับ เป็นใบตองสดๆ ด้วยไหมพี่น้อง ด้วยความสงสัย ครับผม อีกดอกหนึ่งครับ ครับผม อีกหนึ่งดอกครับ อีกดอกหนึ่งครับผม กับแป้งนี่เวลาแกงก็แซ่บคือกันเด้อครับผม ครับ พี่น้อง ดอกหนึ่งครับ ไปเบิ่งพี่ห้อยดินเพิ่นพ้อหยังครับพี่น้อง เพิ่นว่าเห็ดอีหยัง เห็ด ป๊าด สมางามแท้ พุ่นดอกหนึ่ง บ่าวบอย บักใหญ่หนึ่ง พุ่น เฮ้ย สองดอก อุ้ย พี่น้อง พ้อเห็ดเผิ่งเข้ากำแล้วพี่น้องครับ เออ พี่น้อง เดี๋ยว เดี๋ยวอ้าย เดี๋ยว แหมครับ ดอกแบบงาม พุ่นสองดอก อุ้ย พี่ดอกหนึ่งอ้าย โอ้ย เห็นแล้ว ป๊าด โอ้โห โอ้ คุณนะครับ ครับ กำลังสิย่างจะเอาแล้วว่างั้นดอก คุณ เอามา เอาสั่น เอา เอาดอกคุณ เอา พี่น้อง ยากครับ อุ้ย พี่น้อง คุณ พี่น้องผม อู้ แบบงามพี่น้องครับ เป็นไงพี่น้องครับ โอ้ สิให้พี่น้องเบิ่งก่อนเด้อ ให้พี่น้องเบิ่งก่อนครับผมพี่น้องครับ นี่ครับ แม่นแล้ว เก็บนำกันครับผมพี่น้อง โอ้ย ตื่นเต้นมากเลยครับ ฮะ ปาดเลยจ้า พุ่นน่ะพี่น้อง ดอกแบบงามเลยครับ ครับผม ครับผมพี่น้อง ข้าวแป้งครับ อู้ สามดอกนี่พี่น้อง สามดอกนี่แบบใหญ่เลยครับ นะครับ ดอกแบบงามเลยพี่ห้อยดิน งามแท้ ปาดเอาเลยจ้า นี่พี่น้อง บ่าวบอยเอาเห็ดเผิ่งเข้ากำครับ โอ้ โชคหมานครับ พี่ สองดอกนึงครับ กำลังเบิ่งตรงนี้มันแกงแซ่บเลยเด้ แม่น แม่น แกงแซ่บเลยล่ะ ครับ พุ่นนะครับ งาม ดอกยางงามเลยพี่น้อง เห็ดข้าวแป้งครับผม เห็ดข้าวแป้ง แป้งหนึ่งดอกครับ นี่ เห็ดเผิ่งครับ เผิ่งตองครับพี่น้อง เฮ้ยพี่น้องครับ เห็ดโจกโหลกครับ นี่พี่น้อง บ้านบ่าวบอยเอิ้นเห็ดโจกโหลกครับนี่ มันจะเป็นถ้วยเป็นโจกเลยครับ บ่แม่นเห็ดอันนั้นเด้อพี่น้องผม บ่แม่นเห็ดคกเด้อพี่น้อง นี่ครับผม นี่แมงจอเพิ่นครับนี่ โทษเด้อครับเด้อ นี่ครับ ขี้นงขี้นอนนะครับ จอ นะครับผมพี่น้อง นี่ ขี้นอนเจาะนะครับ เห็ดอันนี้กินได้ครับผมพี่น้อง บ้านบ่าวบอยกินอยู่คือกันนะครับ เขาเจ้าเป็นหนึ่งกินเคี้ยวครับ นะครับ พี่น้อง อุ้ย แบบงามเลยครับ เห็ดโจกโหลกนะครับ เพิ่นจะเป็นโจกโหลก จอกหลอกนะครับ เป็นหนึ่ง เป็นหนึ่งครับ แบบหลายเลยครับผม หมู่ใหญ่เลยครับ มุมใหญ่ มุมใหญ่เลย ปาดพี่น้องครับ โอ้นะครับ มีแต่ดอกเห็ดทั้งนั้นเลยครับ ปื๊ด พี่น้อง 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 อุ้ย ขาวจานพานครับ คุณนะครับผม อุ้ย ออกแบบหลายครับผมพี่น้อง ปาด คุณนะครับ อุ้ย ขนคิงลุกพี่น้อง คุณนะครับ แบบหลายเลยพี่น้อง ดอกเฒ่าก็มีครับ เดี๋ยวมาเก็บนำกันครับ พี่น้อง เก็บเป็นหนึ่งแซ่บแซ่บเด้อครับผม พี่น้องที่ว่ากินบ่ได้ มันกินได้อยู่ครับ ขี้นอนเต็มเลยครับผมพี่น้อง เห็ดโจกโลก ครับ ขาเพิ่นติดเป็นตั้มๆ นะครับผมพี่น้อง ครับ ดอกหนึ่งครับ นะครับผม บ่แม่นเห็ดไอ้นั่นเด้อครับ บ่แม่นเห็ดโคนเห็ดข่าเด้อครับ นะ เพิ่นสิบ่มียางครับ เวลาแกะออก ครับผม อุ้ย สองดอกนี่พี่น้อง แบบงามเลยครับ สวยงามมากๆ ผลแห้งนะครับ ดอกหนึ่งครับ โอ้ ผีครับผม ตามมา ตามมา หมู่หนึ่ง โอ้ ได้หนึ่ง หมู่หนึ่งเลยครับผมพี่น้องครับ หนึ่งหมู่ใหญ่ๆ เลยครับ พี่น้อง เบิ่งกันยาวๆ ครับผม นี่ดอกซ้ำนี่ครับ นี่ขี้นอนเพิ่น ขี้นอนเพิ่นอยู่ข้างในครับ ครับผม อีกหนึ่งดอกครับ พี่น้อง ครับ เก็บไปเลยครับผม เก็บไปเป็นหนึ่ง จิ้มแจ่วครับ จิ้มแจ่ว จิ้มแจ่ว อุ้ย ดอกนี้งามพี่น้อง ดอกแบบงามครับ นี่ข้างบนครับ นี่เนาะ ครับ พี่น้องผม โอ้โห ดอกนี้พร้อมงามครับผมพี่น้อง ครับ อีกสองดอกงามๆ ครับผม นะครับพี่น้อง ครับ โอ้ พี่น้อง เห็ดเผิ้งแขกครับ พุ่นนะครับผม นี่แซ่บอีหลีครับพี่น้อง เมื่อวานนี้แกงกินกับคุณยายไพกับพี่หัวดิน โอ้ย แซ่บสุดยอดอีหลีครับ เห็ดเผิ้งแขกครับผม ครับผม บ่าวบอยกะบ่ได้สรุปคลิปให้พี่น้องเบิ่งจ่อยครับผมพี่น้อง เพิ่งมาฮอดบ้าน เพิ่งมาจอดรถเมื่อกี้นะครับผมพี่น้องครับ กะได้เห็ดพอได้อยากได้กินครับ จั่งใดก็ฝากลุ้นฝากติดตามให้กำลังใจบ่าวบอยในดินที่อีสาน แล้วก็พี่หัวดินที่อีสานเด้อครับผมพี่น้องครับ น้องมาเบิ่งต้นไม้ครับผมพี่น้องบัดนี้ เขียงน้อย เขียงน้อยบ่าวบอยครับ ครับ บ่าวบอยก็อยู่จั่งซี้แหละครับผม ดอกนี้แบบงามเลยพี่น้อง ขอบคุณพี่น้องหลายๆ เด้อครับผม ขอบคุณความฮักความแพงของพี่ของน้องนะครับ ที่มอบเป็นกำลังใจให้บ่าวบอยในดินที่อีสาน และกับพี่หัวดินที่อีสานครับ สำหรับคลิปนี้บ่าวบอยก็สิขอเอาไว้ส่ำนี้ซะก่อนครับผมพี่น้อง ขอให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงสุขุสุขคนเด้อครับผม ขอบคุณที่ให้กำลังใจบ่าวบอยแล้วก็พี่หัวดินครับ สวัสดีครับ